సైనసైటిస్‌లో ఇంకో రకం సైనసైటిస్ గురించి మనం చెప్పుకున్నాం. అదే క్రానిక్ సైనసైటిస్. ఇదెంతంటే 12 వీక్స్ వరకు ఉంటుంది. ఇది అలెర్జీస్ వల్ల లేదా ఎన్విరాన్మెంటల్ పొల్యూషన్ వల్ల, నాసల్ పాలిప్స్ వల్ల, సెప్టల్ డీవియేషన్ వల్ల వస్తుంది. అంటే ఏ విధంగా వచ్చినప్పటికీ కూడా ఈ సైనస్‌లంతా బ్లాక్ అయిపోయి ఇన్‌ఫ్లేమ్ అవ్వడమే సైనసైటిస్. దీనికి ఒక అద్భుతమైన ప్రోడక్ట్ ఉందని చెప్పుకున్నాం. అదే గుర్నిల్. ఈ ప్రోడక్ట్ గురించి మీరు పూర్తి వివరాలు తెలుసుకోవాలనుకుంటే ఈ కింద నంబర్‌కి కాల్ చేయండి. మా ఛానల్ సబ్స్క్రైబ్ చేయండి.